แม่ค้าขายเงาะเด้อจ้า แม่ค้าน้อยขายเงาะจ้า อาอายน้อย หมอลำที่สู้ชีวิต เพลงก็ต้องฮ้อง ของก็ต้องขาย มื้อใดว่างเว้นจากการฮ้องเพลง น้องอาอายก็ฮีบกลับบ้านไปซ่วยพ่อขายของขายผลไม้อยู่ตามข้างทาง กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากฟากฝั่งของน้องอาอาย สกุณพร ซึ่งกำลังเป็นกระแสโด่งดังหลังจากที่เพิ่นไปขึ้นคอนเสิร์ตวันปิดฤดูกาลอยู่ทางฟากฝั่งของวงระเบียบวาทะศิลป์เนาะ เป็นวงกกวงเค้าของวงเสียงวิหคนั่นเองเนาะ ก็ได้รับความสนใจจากบรรดา FC แฟนคลับมากหน้าหลายตา โดยเฉพาะ FC แฟนคลับของระเบียบวาทะศิลป์ บางคนก็ว่า โอ้ น้องอาอายเก่งหลาย เก่งมาก ว่าซั่นเด้ หาก็เบิ่งน้องอาอายเป็นครั้งแรก บ่คิดบ่ฝันว่าเด็กน้อยอายุส่ำนี้จะฮ้องเพลงเก่ง ฮ้องเพลงม่วนขนาดนี้ เห็นบ่ล่ะ คำโบราณว่า คันบ่ออกจากบ้านบ่เห็นด่านแดนไกล คันบ่ไปหาเฮียนบ่ห่อนมีความรู้ นั่นหมายความว่าจั่งใด ถ้าอาอายเนาะ หรือว่าพ่อนก พงศกร บ่พาน้องอาอายออกจากวงเสียงวิหค ไปแสดงแสดงอยู่เวทีนั่นอยู่เวทีนี่ บ่เอาออกไปเปิดโต น้องอาอายก็บ่เห็นด่านแดนไกล แล้วก็ FC แฟนคลับก็บ่เห็นน้องอาอายเช่นเดียวกัน เนาะ การที่เอาน้องอาอายไป มันได้ผลประโยชน์ทั้งนั้น หนึ่ง จะได้ฐาน FC แฟนคลับ สอง จะมีคนฮู้จักมากหน้าหลายตา ฮู้จักมากหน้าหลายตาแล้ว น้องอาอายก็จะโด่งจะดังขึ้นมาอีกตื่ม สาม เป็นการไป เขาเอิ้นว่าไปฝึกฝนหล่อหลอมให้น้องออกไปทะยานในโลกกว้าง อนาคตภายภาคหน้า ถ้าหากว่าใหญ่ขึ้นมาก็สามารถเป็นศิลปินเดี่ยว รับงานเดี่ยวได้ โดยที่บ่ต้องมีพ่อไปยืนเคียงข้าง โดยที่บ่มีย่านุจูงมือขึ้นเวทีไปเนาะ อันนี้คือผลดี หลังจากนั้นประเด็นที่มันเกิดขึ้นเนื่องจากว่ามื้อวานนี้นี่เอง ข้อยเห็นแล้วละ มื้อวานนี้นี่ก็เป็นมื้อพักมื้อผ่อน ถึงมื้อวันอาทิตย์ น้องอาอายก็บ่ได้ไปโฮงฮ่ำโฮงเฮียนเนาะ เห็นน้องอาอายโพสต์สั้นๆ เงาะว่าซั่นเด้ เงาะราคาเท่านั้นเท่านี้เด้อว่าซั่น 4 โล 100 ก็ว่าไปเนาะ แต่ว่าบ่เห็นคลิปวิดีโอ คลิปวิดีโอนั่นถูกปล่อยมาในเช้ามื้อนี้ หลังจากที่เจบ่าวลาวเห็นแล้ว โอ้ย ก็คิดว่าน้องอาอายขี่รถกลับบ้านกลับซอง แล้วเห็นรถขายเงาะอยู่ข้างทาง อยากกินก็เลยไปซื้อ ซั่นดอกมื้อวานนี้ แต่บาดที่จริงแล้วมันบ่แม่น ท่านผู้ชม ก็คือว่าเห็นคลิปออกมานั่นก็คือ น้องอาอายได้กลับไปหาพ่อนัท ซึ่งเป็นพ่อบังเกิดเกล้า พ่อนัทมีอาชีพไปรับผลไม้ตามฤดูกาลมาขาย และขายอยู่แถวข้างถอกข้างทาง นั่นเอง น้องอาอายก็เลยไปช่วยพ่อขายของ คันกรณีว่าน้องอาอายไลฟ์สดเป็นนี่ ตั้งกล้องไลฟ์สดขายออนไลน์ เจบ่าวลาวคิดว่าต้องมีคนมาสั่งหลายแน่นอน ภายใน 1 หา 2 ชั่วโมง เงาะที่เต็มรถกระบะของพ่อน้องอาอายคงจะขายหมดขายเกลี้ยงแน่นอนท่านผู้ชม แต่ว่าน้องอาอายยังเล่นโซเชียลยังบ่ทันเก่งปานนั้นเทื่อ ก็ได้เห็นแต่คลิปแล้วก็รูปภาพออกมาซื่อๆ เนาะท่านผู้ชมเนาะ ก็หวังว่า FC แฟนคลับผู้ใดกายไปกายมาอยู่แถวนั้น ก็จะไปให้ความช่วยเหลือและพากันซื้อช่วยพ่อน้องอาอายแหน่ท่านผู้ชม เจบ่าวลาวหาก็ฮู้เป็นครั้งแรกนี่ละแม่นพ่อแท้ๆ ของน้องอาอายมีอาชีพก็คือขายของขายผลไม้ มันเป็นอาชีพหนึ่งที่สุจริต อยู่ทางฝั่งลาวนี่คันบ่ได้ขายผลไม้แบบนี้ โอ้ย มีเฮือนมีซาน เฮือนใหญ่เฮือนโต เพราะกำไรหลาย แต่ว่าอยู่ฝั่งไทยนี่ผลไม้ถูก กำไรนี่ได้กินนิดๆ หน่อยๆ บ่คือฝั่งลาวใด ยกตัวอย่างว่าคันอยู่ในสวนเขาขายโลละ 10 บาท มาตกที่แม่ค้าคนกลางกินไปแน่แล้วหน่อยนึง แล้วเอาผู้ขายพิมพ์มาขาย โลหนึ่งจาก 10 บาทจะกลายเป็น 40-50 บาท ฮับไปเนาะๆ คนที่ขายผลไม้อยู่บ้านเจบ่าวลาวนี่ เฮือนใหญ่เฮือนโต รถวีโก้จักกี่คันเนาะ อยากให้ทุกคนไปเบิ่งคลิปนี้สาก่อน แล้วจึงมาพ้อกันในช่วงต่อไป จักหน่อยสิว่าเจบ่าวลาวเฮาเว้าเฮาว่า น้องอาอายบ่ได้ไปหาพ่อนัทนะ ว่าซั่น ไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันแล้วกันเด้อ แม่ค้าขายเงาะเด้อจ้า แม่ค้าน้อยขายเงาะจ้า เด้อ แม่ๆ เอาเงาะเด้อ โฆษณาแหน่ติล่ะ เงาะจ้า 4 โล 100 จ้า น้องอายขายเงาะนะคะ 4 โล 100 จ้า หนู เห็นบ่ทุกคน อันนี้แหละเอิ้นว่า หมอลำสู้ชีวิตของจริง เป็นผู้หนึ่งที่มีความรู้ความสามารถเรื่องการร้อง เรื่องการลำ สามารถไปยืนอยู่บนเวทีเฮ็ดให้คนไห้ก็ได้ เฮ็ดให้คนหัวก็เป็น แล้วมื้อดีคืนดีก็เห็นน้องอาอาย ปัจจุบันนี้ก็สามารถเปิดตัวอย่างเป็นทางการได้แล้ว สมัยก่อนตอนน้องอาอายมาอยู่วงใหม่ๆ โอ้ย บ่ได้ เอ่ยถึงชื่อพ่อนัทก็บ่ได้ เอ่ยถึงชื่อแม่แท้ๆ ของน้องอาอายก็บ่ได้ ก่อให้เกิดมีปัญหาดราม่า บอกว่าบ่ให้พ่อบ่ให้แม่มาแสดงตนแสดงโต ก่อนหน้านี้บ่เห็นว่าสิมีการแสดงตนแสดงโตมาดูแลเบิ่งแยง พวกเจ้าฮู้จั่งใดว่าพ่อนัทว่าแม่น้องอาอายบ่มาดูแลเบิ่งแยง บ่มาหา บ่ส่งเงินให้ อันละเงินอาจจะบ่อีหยังมากมาย ดนๆ อาจจะส่งมาด้ามพัน แต่อย่าลืมว่าด้ามพันมันสำคัญต่อชีวิตคนทุกข์คนยากหลาย แล้วเขาส่งมาให้กัน เขามาเยี่ยมมายามกัน เขาบ่ได้บอกพวกเจ้า เขาเล่นโซเชียลบ่เป็น แล้วพวกเจ้าก็บ่ได้เป็น FC ไปติดตาม YouTube ของเขา เพราะฉะนั้นพวกเจ้าจึงบ่ฮู้บ่เห็น เวลาพ่อแม่เขามาหาน้องอาอาย เพราะฉะนั้นก็อย่าให้มันเกิดดราม่ากันแล้วกัน เนาะ ทุกมื้อนี้มันกำลังด้วยดี พ่อก็สามารถไปเที่ยวไปเที่ยวมาหาน้องอาอาย น้องก็สามารถเที่ยวไปเที่ยวมาหาพ่อ เพราะฉะนั้นมันเป็นการดี ถ้าผู้ใดฮักลูกก็ต้องฮักพ่อเขานำ ฮักน้องอาอายต้องฮักนกพงศกร ต้องฮักพ่อนัท แล้วก็แม่แท้ๆ ของน้องอาอาย อันใดที่น้องอาอายที่จะช่วยตอบแทนบุญแทนคุณพ่อแท้ๆ แม่แท้ๆ ที่ช่วยให้ตนเองเกิดมา ก็พากันช่วยเหลือน้องอาอายแด่เด้อ โดยเฉพาะคือเห็นน้องอาอาย คันเห็นน้องอาอายไลฟ์สดขายผลไม้ช่วยพ่อก็พากันสั่งทางออนไลน์แหน่ คันเห็นรถพ่อน้องอาอายจอดอยู่ข้างทาง ก็สามารถเข้าไปซื้ออุดหนุนได้ ก็บอกว่าเป็น FC น้องอาอายเด้อ เฮ็ดแบบนี้มันจะบ่ดีบ่ ชีวิตของน้องอาอายก็จะน่าดี น่าอยู่ น่ายิ้มแย้มแจ่มใสมากมายขึ้นกว่าเก่านั่นเองเนาะ เอา ความอดความทนความสู้ชน มันเฮ็ดให้คนของพวกเฮาหลุดพ้นจากความลำบาก น้องอาอายก็เป็นศิลปินผู้หนึ่งที่สู้ชนบึกบึนฝ่าฟันกับชีวิต ตั้งแต่ยังน้อยๆ ปัจจุบันอายุ 12 ปี เพลงก็ต้องฮ้องเนาะ ของก็ต้องขาย น้องก็ต้องเลี้ยงบางมื้อ ท่านผู้ชมเอ้ยเนาะ เป็นตา คันสิว่าดูตนก็บ่แม่น ท่านผู้ชม เป็นตาฮักตาแพงเด็กน้อยส่ำนี้คำฮู้เนาะ ผู้ใดก็อยากได้ลูกคือน้องอาอาย ก็ไผบ่มีลูก หรือว่าลูกบ่เป็นดังใจ ก็มาเอาน้องอาอายไปเป็นลูกฮักหลานแพงก็ได้ตั๊ว พอสิได้ชื่นชมเช้าแลงเนาะ คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ละ ฝากทุกคนกดไลค์กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ขอความกรุณาส่งข่าวมาหาเจบ่าวลาวได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี